着爹爹赴汴京劝农，我吩咐员工略备酒菜，爹爹见了可曾喜欢？ 还说呢，老爷正为此事大发雷霆，责怪于你呢。 责怪于我？夫人，这就是你的不是了。 啊，老爷，这怎么是我的不是？ 我杜芳一向清正廉明，勤俭持家，今日非年非节，你为何备此这酒肴？还请人召妓，暴饮暴食，非我圣人之道，之所为也。 老爷，老爷休得见怪，这是你女儿丽娘的一片孝心。 这就更为不是了。啊，女儿无知，夫人，你身出名门，理该好好教诲，怎能屈意顺从？家园， 在。 小姐怎么还不来呀？ 哦，待我去看看。哦，小姐来了，小姐来了。爹娘万福。 春香叩见老爷夫人。 了。女儿，这些酒菜可是你的主意？ 正是。 喏，成心，你好荒唐也！这都是你的好家教。 老爷，小姐也是一番好心啊。 不许多嘴。 爹爹息怒，听女儿一言。 讲。 爹爹为官多辛苦，十里办事费心机。适逢你还要多嘴？ 爹爹，闻说爹爹驾下乡，规劝农夫早耕地。举官议，起农税，里肚劳顿须增年满天，清酒三杯送爹行，望爹爹一路顺风早归里呀。 是啊，女儿为你饯行也是应该的。 祝老爷一路顺风。 祝爹娘福寿无疆。老爷，请。爹爹。 老爷，老爷。 爹爹。 好，请。 请。老爷。 下次不可。 是。 女儿，你攻读之下，做些什么？ 刺绣女红。 那刺绣之下呢？ 这…… 啊，老爷，终日读书刺绣，身体困倦了，就打睡片刻。哎呀，老爷，春天到了，实在恼人。啊，我也尚想随你。 住口！女儿啊！我不做不成器，人不雅不知礼，这书在京师满家人已晓，怎可以刺绣御寒穿在衣？为这辈我儿成大器，在言师教授诗经也周礼，我独家女儿不知书与礼，家父家庭则父母教不严，女儿啊，从今后须勤攻读，休再懒散偷嬉。 女儿遵命。 啊，夫人。 老爷。 我今去各乡劝农，要丞相好好伴着女儿攻读，若有不遵师命之处，要重重责打丞相。 是。 老爷，轿马齐备。 起程。 是。 啊，家中一切有劳夫人了。 老爷珍重。送爹爹。 送老爷。小姐，这一回可苦了我了。 春香，先生就要来了，你我快快用功就是。 是。 春香。哎，一天到晚规规矩矩，随我自走，窈窕淑女，君子好逑。哎，老顽固，老木头，老一句，老老老老老老。 老什么？ 老爷想想劝农去了，请先生多多教训一声。 先生万福。 见过先生。 罢了。凡为女子者，应当非礼勿视，非礼勿听，非礼勿言。要孝父母，敬师长。 还有，有事学生要替先生做，有酒菜学生要请先生吃，对吗？ 哈哈，孺子可教也。哈哈哈。 谨遵先生教诲。 昨日教的《诗经》可曾读熟？ 早就读熟了。规规矩矩，随我自走，窈窕淑女，君子。 哪个要你背？ 读熟了，烦请先生讲解。 女学生，你要用心听着。规规矩矩，这句矩者是一种鸟也。规规是鸟叫的声音。 哎，先生，那鸟为什么要叫呀？那鸟又是怎样叫的呢？ 这鸟嘛，是这样叫的。啾啾啾啾啾。女子孝不如此，视为无用，今后不可大意。 是。是。 规规矩矩。 这句矩鸟，因心系有情，故而随我自走。窈窕淑女是美貌艳情的女子，君子好逑，自有君子好好地去求她。 窈窕淑女，君子好逑。 哎，先生，那好好的君子为什么要去求一个女子呢？ 这， 小姐，不知哪个多情的君子来求你这个窈窕淑女呢？ 放肆口出狂言，罚在门外，面壁思过。去。 哼。哼。哎，我不如到后花园去游玩一番。先生，以此讲价学生一纸，烦请先生把诗经大义教导一番。 女学生，你要用心听着。冷落尽，诗经最佳。有风有花22家。后妃只得贤淑道，闺阁之中多风雅。要知道，样样诗经300篇，无瑕啊，无瑕二字须记下。啊，须记下。 学生铭记不忘。 女学生，退下，退下。啊，你面壁，你可知错？ 早就知道了，非礼勿言，非礼勿视，非礼勿听。 好了，快去陪小姐读书。 是。小姐，那后花园可好玩呢？ 真的？ 在那里呀，花红柳绿，莺歌燕舞。 好啊，我罚你面壁，你反而到后花园去了。与我取荆条来。 取荆条做什么呀？ 这当与你。 老爷早有定家法，在官冒犯要重罚，不许花园荡秋千，不准亭台去赏花。你私闯后园罪非轻。我引逗小姐去呀下。 我今天非打你不可。 哎呀，小姐，小姐， 哦，哦哟，哦哟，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 哦。 春香，还不快跪下。 小姐，我要跪下。跪下，跪下。小姐， 先生，是他初犯，就饶了他这一回吧。 看在小姐份上，且饶你初次。我去打柴片刻，你陪小姐用功读书，功课完毕，方可回楼。 春香还不快谢过先生。 谢过小姐。谢先生。 哎呦。 先生走好。 春香，一日为师，终身为父，你怎可如此？ 哼，我就是要说，老顽固，老木头，老越矩，老老老老老。 他要你专心用功，也是为你好啊。 哎。女儿家读书为点上，非不做官而不去做娘，就是把四书五经全吞下，也不能待我端茶送饭做学啊。问你，后花园还有一些什么景致？春香，我在问你，可曾听见？ 早就听见了。 那为何不作回答？ 春香不敢回答。 为什么？ 刚才啊，我只说了一句花园好玩，就险些挨打，如果再讲，只怕性命难保哦。 如今先生不在，你就说说何妨？ 刚才你还帮着先生叫我跪下来。 好妹妹，你就说说吧。 哎呦呦呦呦呦！小姐，在哪里呀？有亭台六七座，秋千一二架，游舫曲水太湖之上，美柳成荫，繁花怒放啊！ 哎呀，想不到这府中还有一个这么好的所在。 小姐，何不趁老爷下乡出农，我们前去春游一番。规规矩矩，在我之中，窈窕淑女，君子好逑。 小姐。园林，怎知这春色似虚。黄金粉半领先，事关苍白青一片，能伴春色多宜人，却重门深锁。 小姐，小姐。啊。小姐，你看这景色多美呀！ 是啊，可惜观赏不尽。 哎呀，小姐，你身子困倦了，到亭中歇歇，我去端茶来。 春香，你要速去速回。 是。 唉，我杜丽娘虽容颜似花，却命是一。许多 西窈窕双全，悲春光是许多。难免两圆。好看人也。咦，这在这里呀。是生素昧平生，曾转入我家花园。 小姐， 小姐，尽是好文章，垂留一纸锦城上。清秀姐的诗一首表情长。那是生几缕素丝妆，岂盼锦衣画中裳。怎奈身为还能女，难以背胸为里裳。婚姻是父母子，父妹无争争成双。陆流的诗表心迹，老梅为证和离场。昨夜门前订婚约，牡丹亭旁成鸳鸯。花鸟悬挂亲家情，百花环抱情根长。谢苍天赐人缘，赐人缘，有情人终成双，终成双。从今后，心相依，意相投，生死相依，地老天荒，情不忘。 小姐，小生去也。 死生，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  小姐，小姐，什么死生？小姐，我家花园老爷规定，谁都不得进来言语，哪里来的死生？莫非你在做梦？ 做梦？小姐，小姐，小姐。哦，原来是个梦啊！哎，实是是梦，这柳枝从何而来呀？好奇的一个梦啊！ 知府在一在一，满腹经纶也万千。东翁在我是同事，我叫一声四百遍，小姐原来多用功，如何今日少见面？莫非探游后花园？莫非偷看别人面？叫不念狮子大，老爷责问我怎周全？ 有了，我还是唤出春香，问个究竟。春香，春香。 哎，沈先生。 小姐到哪里去了？ 小姐嘛，在书斋读书呀。 也罢，无也，我方才就在书斋，苦等半日，也没有小姐的影子啊。 这倒是奇了。 就是你，平日里引逗小姐到东到西，弄得她神魂颠倒，这都是你的不是。 怎么怪起我春香来了？不见了嘛，找她便是，大惊小怪的做什么呀？ 你可知道，今日老爷回府，说好了要问小姐的功课呀。 这我倒是忘记了。 还不快去找？ 哎。 哎呀呀呀！兰桂为报牡丹亭，历历山盟中情，独缺这柳郎似深 似深啊，似深，你在哪里呀？他手执柳枝入园庭，温文尔雅是可人。他要我留一题诗表心迹，梅字为证定园门，亦为是字画美眷永相亲，无端地纷纷落花尽梦醒。登亭观，倚阑望，梅边看，柳下行。 似深。似深啊，似深，你在何处啊？当春夜，盼断魂，岂负繁华付人吟啊！只闻流水潺潺响。花飘叶落风梦里。 似深啊，似深，你姓什么啊？ 会不与似深然如此。 小姐，老爷就要回府，我们还是回房去吧。 啊。 小姐，小姐。小姐，小姐。 喏，这都是学生不才，没有教好小姐，学生该死。 先生言重了，是我多宝失于家教，望勿加意。 女儿， 母亲。 女儿，你怎么跑到这里来了？ 母亲，女儿心中烦闷，信步至此。 女儿， 都是你这个丫头，竟敢引逗小姐到这花园里来。 老爷，这都是因为小姐心中烦闷，我才带她赶陪她到园中游玩，这还是第一回呢。 你难道还想再来？ 春香也不敢了。 我定要重重责打于你。 老夫人饶命！ 哎呀，这都是你的不是，谁叫你私引小姐下楼？ 爹爹，就饶了春香这一回吧，女儿下次不来就是。 唉，不是为父严厉，女儿家要足不出闺房，手不停针黹，这春光岂是你女儿家赏得的？ 女儿即时就是。 两府姐姐当心冻出病来，春香还不带小姐回房。是。老爷，请。 哼。哼。 十哥哥，哎呀，哎呦，小春香，你吓了我一跳。十哥哥，你在这里做什么啊？ 哦，我是替小姐治完脱癣来的。 哦。 这药？ 啊，这是陈先生开的药方，我是替小姐送药来的。 哦。 哎，十哥哥，小姐的病怎么样了？ 哎呀，小姐这病，病得奇怪呀。 哦。 不痛不痒，却时刺时杀。不是急火攻心，也不是风寒着冷，真正奇怪啊。 哎，我想起来了，小姐那日在花园牡丹亭中做了一个梦。 梦？ 梦醒之后呀，就书生啊，秀才啊，叫个不停。 啊？ 这是怎么一回事呀？ 哦，婢女不知俗世之事，哪里知道这许多道理？阿弥陀佛。 这可怎么办呢？ 不闻弄玉春宵去，犹见嫦娥七夜来。 这个个。 啊，待婢女回转紫阳宫，替小姐念诵经文，祛病除魔，也就是了。 多谢石哥哥。 阿弥陀佛。 小姐，你又在长叹了，你到底有什么心事呀？ 心中烦闷不已。 啊，小姐，药煎好了。 春香，我们再去游园吧。 小姐，看你瘦成这等模样，怎能再到花园去经受风吹雨打？ 真的？ 不信，请小姐另换一着。 我曾是美玉之身，芙蓉。回望迢迢。我纵有窈窕身材花般娇，但使无颜面见玉如鬓角。曾经让人几分巧，何不自把春云描？一旦魂归离恨天，留我人间只影照。春香。 小姐。 取书卷来，我要描云写质。 只怕你三分春色描泪衣，一段伤情画出难哦。小姐。 我们是。 是。香。 小姐。 你看，画得可像？ 像，像，小姐画得容颜貌，如此窈窕人间少。先生怎画也好，总不及小姐本人神思妙，只可惜。 可惜什么？ 可惜一幅乘云图，神龟上岸无人道，只应配宛若秋天仙女貌。只能风在湖山飘。 巫山云。巫山高。只怕是姐姐孤身只影 霜。是啊，风在湖南，有谁能看到呢？也许有个书生能看到。 是谁？你说是谁呀？ 春香，那日游园之时，有个书生曾相伴于我。 真有这样的事？ 牡丹亭外，美是香，胜于书生来相邀。 那书生他长得怎样啊？ 他呀很好，真年少，倾吐真情把心表。赠我六字表心迹，生生世世永结牢。 可是问他姓甚名谁？ 正欲启口问书生，落花惊梦。人已了。 原来是做梦啊。 春香，那梦里的书生为何执留于我？莫非我就要嫁一个姓刘的郎君不成吗？待我题诗一首便了。 那就更好了。功课，我在梅边三六边。 咦，夫人，今日乃是中秋佳节，你为何叹起气来了？ 老爷，你有所不知，自从女儿游园回来，终日忧心忡忡，我怎放心不下你？ 女儿游园伤情，家门不幸。 哎，老爷，你怎么如此说话？ 老爷夫人，小姐已经整整一日水米不进了。 啊，老爷，我们快去看看。 哎，夫人，祭祖未毕，怎能去得？ 老爷，快去，快去！哦，春香，你快去侍奉小姐，我们即刻就来。啊，老爷，哎呀，老爷，啊，哎呀。春香，我久病闺中，不知今日是什么日子？ 8月15。 中秋佳节。 转眼春去八月中，凄凄秋雨凄西风吹得梦无踪，了事，此情未了病已重。春香啊，我的诗句张春容，一片深情含其中。我是将话诚实只谈何。小姐。 春香，我怕我命不长了。 小姐，你说这些做什么？快去请医生来！ 请医生，请医生。 女儿，女儿，你怎么病成这个样子？ 母亲，女儿不孝，待来生，再来侍奉双亲。 女儿，女儿，女儿，女儿。妻儿情，娘心痛。听儿言，我泪满胸。指望来日送爹娘，岂料如今命先终。问苍天心何忍，不落黄梅翠娇红。 哦，沈老先生，来来来，请请请请。 沈先生。 哦哦。哎哟，怎么样？怎么样啊？这到底怎么回事啊？ 前是你平日咄咄逼得凶，活生生催生一子玉容。 前是你平时撒娇可爱宠，今让他死后冤屈情动。 16年不曾一步进园中，他有冤深仇拼死从。 万一女儿伤春死，葬送我杜家好门风。 儿子一旦找不出，我年满白发谁侍奉？ 想老夫中年无子也烦恼，实在是令我心更痛。这都是你的不是。 这都是你的无情。是你，是你，是你，是你。 我这是什么呀？ 女儿，女儿，女儿， 爹爹，儿啊， 母亲。 休为女儿怒气动，只怪李娘罪孽重。就在那牡丹亭旁，夕阳栏前梅花树下嘛，相逢。 女儿，女儿，女儿，女儿。 人生在世，似白发人送黑发人哦。 老爷， 夫人， 老爷。 家玉。 在。 我想封闭这后花园，我与夫人不忍看小姐的三尺孤坟，遵命。石道姑。 贫尼在。 我想革去这后花园，起一座梅花庵观，安置小女仁惠，烦请石道姑文秀看守，不知能应否？ 贫尼遵命行事。我每日里定传天下万岁，往来看守。 如此，我替小女多谢了。 小姐，老爷夫人不忍见小姐的三尺孤坟，要革去后花园，建造梅花庵观。你临终前言道，要将小姐的春容存入紫檀盒内，深藏在太湖石底。春香遵命了。这样大的风雪，真少见。哎呦，秀才醒醒，秀才醒醒！哎呦，这不是你睡的地方。秀才，你是哪里人士？怎会晕倒在此？ 我是读书人。 这还用你说？看你这身打扮，我还会不知道你是读书人吗？我是问你，从哪里到这里？ 我是岭南人。 哦。 为寻梦。 寻梦？ 为寻梦到此，故而…… 哎呦呦呦呦，这秀才胡言乱语，像是病了。我还是将他送到梅花庵馆，替他把脉诊病，也就是了。来来来来来来来，来，秀才来。哦。石道姑开门，石道姑开门。 沈先生，这是怎么一回事啊？ 进去再与你说。哎，师太。 哦，刘相公。 哦，多谢师太连日照料，此番小生病到旅途，多蒙师太关怀，感激不尽。 不必客气，这是出家人的本分。不过，这次你能病体痊愈，还多亏了陈老先生的良方妙药。 哦，请代问陈老先生致谢。 阿弥陀佛。 啊，师太，此处可有什么景致？小生久病初愈，想各处走走，略散烦闷之情。 这庵观后是有一座花园，只是封闭已久，略有些荒废。 哦，请师太指引。 吕相公，请。 啊。 吕相公，天气寒冷，你散步片刻，就回房去吧。 啊，小生聊诉襟怀，就回书房。 啊。哦，千万不要走得太远。 啊，却是为何？ 这园中，哦，这园中久无人迹，树木阴森，不要走受风寒。 啊，小生知道。啊。这大好的一座花园，好荒凉也。方才师太一再叮咛，不要深入园中，却是为何？牡丹亭。 凄凉。树下这柳条，我人人桥旁说诗歌，我人在庭前情怀表。梦中景色张张在，梦中娇艳声音调。世事果真这般巧，是梦是真难分晓。哎，这太湖石下隐隐有一石洞，不知藏着什么？哦，原来是一幅画像。哎，这岂不是九哭九昂的观音大士吗？哎，怎么会埋在这里？哦，待我带回书房，顶礼供养，岂不是好？李相公。 啊？ 啊，药已煎好，我正想与你送去。 啊，我正欲回房。 啊，李相公，你怎么了？是不是又着凉了？ 着凉？哦，哦，凉，凉啊！不对了。自从我不在月中采桂子，却在柳畔摘梅朵。让我愿为月中仙，真的胜过祥云托。不是观音，又不是嫦娥，人间哪有这等佳丽呀？既非佛又非仙，问丹青你是何方？梅将我梳妆戴帽迎面船，时辰何处相见过？越看越觉面熟。上面还有小字书啊。哦，原来是绝句一首，情多分明似年少，愿观自在实非仙。他年得报船公客。不在梅边采柳边。这不在梅边采柳边，是何意思？梅边柳边诗人难猜测。梦想起梦中曾有一淑女，我二人情投意合终身同。分明是美人真容似画图，留成情相赠我。小姐，小姐，多谢你的一片深情。名花人，你可知你因何到此？ 小女子在牡丹亭外做了一个梦，梦见一个书生，那书生手执流枝，温柔体贴，言之不尽。 那后来呢？ 后来嘛，只知道一阵清风，花瓣落地，我就飘飘荡荡来到这里。 你是因梦生了情，又因情而亡的呀。 我是因情而亡的吗？ 有真情实爱，生则可以亡，亡则可以生。 哦，有真情实爱，生则可以亡，亡则可以生吗？ 我赠你还魂香一支，但等那有心人在你坟前燃起此香，你便还魂成人。 多谢神灵。 刘师兄，身体可好？ 蒙老夫子细心治疗，早已痊愈。本想登门道谢，怎敢老夫子前来探望。 岂敢，岂敢！刚才听石道姑言讲，说刘师兄昨日又受风寒，不知…… 风寒？哦，对对对对对对，略感不适，不必介意。 岂能杨勇虚伪，小病不医，大病吃苦。来来来，待我为你诊上一脉。 哦，不用。不用，不用啊。 啊，再诊上一脉。有病不能医呀。哎呦，脉洪而急，邪热内侵。 是啊，我心慌意乱。 哦哟哟哟哟，而且还双手颤抖，病势不轻啊。 是啊，坐卧不安，四肢无力。 待我为你开张药方。 哦，哦。 师兄，千万不能胡思乱想啊！ 谨遵老夫子教诲。 我请石道姑把药煎好，即刻与你送来。 又要烦老夫子了。 告辞。刘师兄，要平治邪热，清心寡欲。保重。 哦，送老夫子。 保重。 送老夫子。 哎呀。 哎呀，总算把他送走了。哎，趁此无人打扰，待我打开画像，仔细观赏。夜观客来，茶当酒，倾城还旧一炉香。小姐，委屈你了。小姐，小姐。可惜呀，可惜。只可惜小姐放纵何此情，真用深情成全在天涯。小姐呀，你心有灵犀一点通，可知我无比虔诚，顶礼拜，纵然你不能画中来，也该托青鸟传书把心得。小姐，你听到了没有？啊？年得罢，算功课，不在梅边在柳边。不在梅边，在柳边。不在梅边，在柳边。好一人清香意。在死神手中，又为何对外呼唤？这死神好生面熟，莫非就是我那梦中之人？这死神原是梦中人，何以眉宇间分毫未见寿绵期？ 小姐，我的梦中之人啊。 他轻轻呼唤声悲切，重重离悲已几程。死神啊，你竟对我空呼唤，可知道有情人叫不出情人音。我与你生死两茫茫。但不知何时能还你了情的作谣，月下窗前会死生。是谁呀？ 是我。 这般时候，怎会有人到此？哦，莫非是石道姑送药来了？师太，师太，哦，没有人。哦，也是我听错了。 秀才。 啊，小姐你？ 秀才招认的时候，我已不省事情了。 哦，原来如此。哦，敢问小姐，深夜到此何来？ 适才听得东厢传来阵阵呼唤，故而前来探望。 原来是我惊动了小姐。哎呀，惭愧呀，惭愧。 请问秀才，这画中之人与你何亲？ 他是我十四夜下梦寐以求、千里寻访的梦中之人啊！ 请问秀才尊姓大名？ 啊，小生柳梦梅。 哎呀，果真是柳郎寻母来了。秀才，你可认识我？ 这似曾相识。 他年得访船工客，不在梅边在柳边。 小姐，果然是你！哎呀，谢天谢地，阿弥陀佛！ 千呼万唤赶上来，苍天不负也丹青，家父难安为他守，母亲生我一女身。那年伤春后花园，忆梦识君在牡丹亭。梦醒闺中百九年，今日得能重见君。这真是天作之合，谁人愿？但愿得地老天荒，不离分。 小姐。 先生。呀，夜半三更，李相公房中因何有女客谈笑？李相公，快开门，快开门！ 有人来了。 哦，快开门啊！李相公，快开门！哦，来了，来了。 啊，李相公，这药。 哦，你好，这药就不用吃了。哦，多谢师太，送师太。 呀。昨日里，他兰花深深，关青青。今日里又有女客深夜临，梅花温婉清静的，怎能是一副乱啊行？ 小姐，小姐。 秀才。 哎呀，小姐，你藏到哪里去了？ 哦，都在这画屏之后呀。 哦，小姐，明天我就去政府求情。 这…… 哎，小姐，你有何难言之隐啊？ 哦，请问秀才，这张春容从何得来？ 花园之中，太湖石下。 太湖石畔，还有何物？ 只见柳丝垂垂，老梅苍呀。 那梅氏之下呢？ 这…… 乃三尺古文，秀才我，啊，我乃文中孤啊！ 啊！ 28年。也在梦中见过你呀。 花园一梦上春间，几番寻梦空愁肠。一贫不起到中去，魂归王下断肠香。 小姐，你为小生而亡。罢。 小姐殉情为我死，我报深情是情亡，宁愿不能成仙侣，同在幽冥吊鸳鸯。 等我碰死在你的门前，也可报你为我殉情之情。 秀才慢来。我李娘人死心里尚未明。情真意切，盼流浪。人不知情人问人，知天时无关的伤。明日来我转年去，墓地坟上还魂香，轻轻就吐。开棺木。李娘李姐啊，问我呀，问我呀。 怎能如此？ 只要你我真情实爱，生者可以亡，亡者可以生。 哦，不过 你可要背一个掘坟盗墓之罪。 只要能救小姐王爷，区区之罪，何足道哉？这不是去哪里寻找这还魂香呢？ 现在香在这里。此香乃化人所赠，没有此香，便回生无望了。 小生一定特为保证。 哎呀呀呀呀！贼盗顾子也不假，我以为他是正人君子，原来是大胆狂生。哈哈哈哈！尽棺材不提，干出这种勾当，哎呀！开门！开门！开门！ 是陈老先生来了。 我还是离去的好，免得多生是非。 也好。 丢了，天明之前，你一定要来。 小生绝不有负小姐。 开门！开门！开门！哎呀，哎呦呦呦， 老夫子。 呦呦呦，好好好。哎呀， 老夫子，老夫子，老夫子。 好一个柳梦梅，我好意留你在梅花观借宿，谁知你貌似善良，内存阴邪，竟敢在此私藏民女。 哎呀，老夫子息怒。叶生也真有要事求老夫子成全。 啊？还要我成全？好，让南安府太守来成全你。 啊，好啊，叶生也正要去向南安太守求亲。 求亲？求什么亲啊？ 喏，叶生是南安太守杜宝的乘龙快婿呀。 你莫非疯了不成？非但冒认官亲，而且还胡言乱语。你可知道，太守小姐杜丽娘早已逝去。 老夫子，只要真情实爱，死者是可以复生的呀。 谁要听你的胡言乱语？走。 走。 走。见官去。 好。 春香，老爷在书房吗？那我们快去。夫人。 老爷，明日乃是中秋佳节，又是我儿忌日，理当坟前拜祭才是。 唉，已有整整一年了。春香，明日是你小姐忌日，你要早早备好香烛，我与夫人要到坟前一祭。 早就准备好了，小姐生前待我形似姊妹，我岂能忘怀？ 禀老爷，陈师爷拉一书生前来，请老爷发落。 哦，一个书生？ 正是。那书生满口乱语，还自称是老爷的。 什么？为什么不讲下去？ 老奴不敢讲。 老爷命你讲，你就大胆地讲来。 是，他口称是老爷的乘龙快婿。 啊？你说什么？ 他自称是老爷的乘龙快婿。 啊？何此狂生，竟敢戏弄老夫！ 请老爷定夺。 来啊，快把他带到正堂。 是。 哼，世上竟有这样的无耻！哼！ 春香，快去。 喏，就是这个狂生。 啊，岳父大人。 大胆狂生，你可知罪？ 深院令男柳梦梅，乃老大人的门婿，何罪之有啊？ 是，哼！我有女早把青春送，你满口里胡言轻调风。你令男，我男，牛马蜂咬怎么是蝼蛄？太荒唐，这可恨，犹如李二发难。哎呦！ 我当场还看到他，对外疯疯癫癫，满口胡言。 哦，岳父大人不信，小婿有话为凭。 哎。 这不是小女的画像吗？怎会落到你手？ 哦，老岳丈。 哎。 啊，老太师， 哎呀呀呀呀！ 岳父大人， 哎。 请听了。 你真是穷得发昏。一碰一，你呀，小女访古事已久，吟啸题画墓地功，怎能与你结鸾凤？分明妖言放惑众，休得佯装多情种，还不从实来招供。 深渊数数句句真，绝无半点虚假弄。这只丞相李阳真。他叫我焚香破土泣相终。 哎呀，你越说越苦了。怎么，你还要求文开棺？ 对。点起还魂香，断了黄泉梦，休得小姐为合家欢落空。 气死老夫也！律法条条明文明，历来盗墓谁犯从？今日在见狱中见，待明日升堂问案，判你斩首去示众。 哦，岳父大人息怒，只要能救小姐复生，小婿愿受极刑。 岂容你胡作非为？来呀，把他带下去受 戒。哦，慢，就是要论罪，也等小婿点过了这支还魂香，果真救不了小姐，再判不迟。 谁是你的岳父？来呀，带下去。 哎呀，岳父大人。 带下去。 岳父大人，这香乃化人所赐，能起死回生啊！ 快带下去！ 天哪，没有还魂香，小姐就难以复生了呀！ 带下去，带下去！ 小姐，小姐，小姐！ 丞相。 夫人，有个书生带来还魂香。 啊？ 是这样。 哦。 哼。哼。大胆狂生，竟敢戏弄老夫！ 老爷，丞相都与我讲了。老爷，西差书生情义真，全不想弄奸上凶人。女儿梦中托婚姻，说不定其冤天作人。 老爷，不论书生言真假，得正好寄香魂，果真传香感天地，小姐为生岂不华堂更添香？ 谁要你多嘴？人世繁文说荒唐，怀梦岂能定三文？纵然我儿能复生，怀门正照白衣生。 老爷， 待我们入省堂，定要重重判处。 啊，老爷，老爷，老爷！来人呐，快开门呐！没有还魂香，小姐就难以复生了呀！ 住口，不许再叫了！哼！你是何人？ 嘘，不要出声，跟我走。 这位姐姐，为何搭救小生？我是杜小姐生前侍女，名叫春香。适才堂上听你言道能救小姐复生，故而求你，不知你真能救小姐吗？ 哦，原来是春香姐姐，只可惜那还魂香也被那狠心的老爷拿去，叫我如何救得？ 相公不必着急，沉香在此。 哦，哎呀，这可好了！ 待春香前来寻，铜铃响，来时雨下，夜茫茫，相问何处？无花径，心事乱麻。 相公，这里就是我家小姐的坟茔了。 一杯黄土，小姐可曾苦了，小姐。 鲜花中，乱草是烟，落叶香。铭文模糊碑横下。娘子啊，你故园荒地独长眠，我定要救你魂返人世间。娘子啊，娘子啊。 相公，先不要哭了，还是救人要紧，快些祭奠起来吧。 哦。 相公，时辰已到，可以焚香了，你要仔细推杯，我去拿纸来。 好。 花黄尽，金盆银香。一杯水酒沏上汤。菊花沉，思沉吟，起死回生杜丽娘。休。